พี่น้อง มื้อนี้ผู้ข้าไปจอบเบิ่งเณรวัญญาพรกับลุงเหลิม เหลิมใส่ใจเกินร้อย เขาเจ้ามีการเคลื่อนไหวอีหยังแหน่ หลังจากเขาเจ้าห่างๆ กันแยกกันสักระยะหนึ่ง พี่น้องเอ๋ย ทั้งเณรก็ยังอยู่กับใจเกินร้อยอยู่ ทั้งเหลิมใส่ไปเฮ็ดครัวอยู่บ้านอยู่เฮือนอยู่ซานพวกพี่น้องเอ๋ย เณรนี่กะแม่นสิอยู่กับวงการบันเทิง แต่โพสต์แต่ละโพสต์มันก็บ่งบอกถึงความเศร้าๆ อยู่นะ ข้อยว่านั่นพี่น้องเอ๋ย โพสต์หนึ่งลาวใส่สิ้นกระโปรงเกาะเอิกแล้วก็ร้องเพลง ในบทเพลงซุมเจ้าไปฟังเด้อ มันสิมีเนื้อหาเศร้าๆ เด้ มีอีกเพลงว่าซั่นว่านั่นน่ะ เนื้อเพลงสิเศร้าๆ แล้วลาวก็สิโพสต์ว่า ตอนทำงานได้อยู่กับเพื่อน อยู่กับเสียงเพลงมันก็ซ่อยให้สดใสขึ้นเยอะเลย แต่พออยู่คนเดียวแล้วมันเคว้ง รู้สึกแย่ไปหมด เกลียดตัวเองเวลาอ่อนแอ แต่ก็เข้มแข็งได้แค่นี้ ได้แต่หวังให้มันผ่านไปเร็วๆ รักตัวเองมากนะ แต่ใช้เวลารักษานานจัง ว่าซั่น ใช้เวลารักษานาน นานปานใดน้อ สิเซา ซิดเบ็ดก็ไปซิดคนเดียว ตกเบ็ดคนเดียวครั้งแรก ถ้าได้ปลาถือว่าเป็นปาฏิหาริย์ ว่าซั่นว่า แต่ลาวว่าได้เด้ ตกปลาก็พอได้ปลาอยู่ แต่มันไม่ได้ใจเขา ว่าซั่นว่า มันบ่ได้ใจเขา ยังคิดฮอดใจเขาอยู่ ไปง้อเขาไม่ได้ดอก วินแล้ว เมาเหล้าแล้ว ซิดเบ็ดจั่งใด คือไปซิดให้เมาเหล้า สิไปง้อผู้บ่าวก็ง้อบ่ได้แล้ว พะนะว่า ถึงแม้ว่าจะโพสต์ที่แกมตลก แกมตลก บางครั้งมันก็มองออกถึงความเศร้าอยู่พี่น้องเอ๋ย แล้วลาวก็โพสต์รูปคู่กับแม่ลาวพี่น้อง แล้วก็เขียนว่า ลูกสบายดี ใกล้ปิดวงแล้ว เดี๋ยวกลับไปหานะแม่ ว่าซั่นว่า โอ้ย กลับไปหิวใจกับพ่อกับแม่ พี่น้องเอ๋ย แม่นว่าเฮาบ่สบายใจ เฮาเจ็บอกทกใจ เฮาเสียเอิกเถิกใจ เฮาเอิกอักเอิกเลิ่น ไปซบอกแม่มันก็รู้สึกดีขึ้น กลับไปบ้านมันก็รู้สึกดีขึ้น เนี่ยสิปิดฤดูกาลวันที่ 30 พฤษภาคม หมอลำใจเกินร้อย ลูกสบายดี ใกล้ปิดวง เดี๋ยวกลับไปหานะแม่ ว่าซั่นว่า ไปรักษาแผลใจอีหล่าเอ๋ย ไปให้แม่ดูแล คอมเมนต์หนึ่งบอกว่า ความสุขอยู่กับเราไม่นาน ความทุกข์ก็เช่นกัน ความสุขอยู่กับเฮาบ่นาน ความทุกข์ก็อยู่กับเฮาบ่นาน จักหน่อยมันก็ค่อยๆ จางไปดอกอีหล่าเอ๋ย ทางเหลิมไส้ครัวลุงเหลิม พวนไปเฮ็ดไร่เฮ็ดสวน พวกบ้านสวนเล็กๆ ตอนเย็นอากาศเย็นสบาย ทำแปลงผัก ขุดแปลงผัก ทวน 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 สิปลูกหอมแดง ว่าซั่นว่านั่นน่ะ ถางหญ้าถางยูรอบบ้าน ทำความสะอาดข้างบ้าน อยู่กับฮั้ว อยู่กับสวน อยู่เหลิมไส้ช่วงนี้ พี่น้องเอ๋ย หาเห็ด หาหาว หากินตามธรรมชาติ มันก็อาจจะมีความเศร้าลึกๆ ล่ะเนาะ ในใจทั้งสองก้ำสองฝ่าย พี่น้องเอ๋ย จั่งใดก็เป็นกำลังใจให้ทั้งเหลิมไส้ เป็นกำลังใจให้ทั้งเณรวัญญาพรเด้อ ขอให้ผ่านพ้นวิกฤตครั้งนี้ไปด้วยดี สิกลับมาหากันก็ดี สิต่างคนต่างอยู่ก็ดี สุดท้ายแล้วก็ขอให้ใช้ชีวิตต่อไปอย่างมีความสุข พี่น้องเอ๋ย ผ่านความทุกข์นี้ไปด้วยดีก็แล้วกัน ธรรมดาสัตว์โลกพี่น้อง มีสุขมีทุกข์เป็นของคู่กัน สิสุขหลายก็บ่แม่นดอก สิทุกข์หลายก็บ่แม่นดอก มันสิปนกันอยู่นั่นละพี่น้องเอ๋ย นั่นล่ะเป็นกำลังแรงใจให้เด้อ เทิงเณรวัญญาพร เทิงเหลิมไส้ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ